ఇప్పుడు నేను మీకు ఏం చూపిస్తున్నానో తెలుసా? ఇది నాకు మా ఆయుర్వేద టీచర్, తన డాక్టర్ కూడా తను నేర్పించారు నాకు ఇది. మీకు సైనస్, కంజెషన్, కోల్డ్, బ్రాంకియల్ హెల్త్కి, ఆస్తమా, ఎలర్జీస్ ఇవన్నిటికీ కూడా చాలా మంచిది. ఇది ఎంప్టీ స్టమక్ మీద తీసుకోవాలి. సో ఫస్ట్ ఏం చేస్తారంటే ఒక స్పూన్ హనీ తీసుకొని దీంట్లో క్రష్డ్ పెప్పర్ హాఫ్ తీసుకొని కొంచెం సేమ్ పసుపు కూడా అంతే. పసుపు ఎప్పుడైనా ఓవర్ బోర్డ్ వెళ్ళకండి. పించ్ ఆఫ్ టర్మరిక్ అంతే. ఇంకా దంచుకున్న అల్లం ఇది కూడా అంతే. కొంచెం ముక్క తీసుకోండి, చాలా బాగా పనిచేస్తుంది. ఇది తీసుకొని ఇప్పుడు దీంతో ఒక థిక్ పేస్ట్ ఇలా ఫామ్ చేసేసి నోట్లో పెట్టేసుకోండి. ఇది ఎంప్టీ స్టమక్ మీద తీసుకోండి, మీకు చాలా రిలీఫ్ వస్తుంది. దీంతో పాటు ఇంకేం చేస్తారంటే మీకు కోల్డ్ ఉన్నప్పుడు, ఆ కఫ్ ఉన్నప్పుడు ఇంత వామ్ వాటర్ తీసుకొని దాంట్లో కొంచెం సాల్ట్, సేమ్ పసుపు వేసుకొని అది గార్గ్లింగ్ చేసుకొని దాంతో కూడా మనకు చాలా రిలీఫ్ ఉంటుంది. తప్పకుండా ఫాలో చేయండి.